शून्यवादी पाश्चात्य देशधारिणे हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद हरे कृष्ण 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 हरे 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 राम రామ రామ హరే హరే. హరే కృష్ణ. భక్తులందరికీ 16వ అధ్యాయము ఈరోజు సగము రేపు సగము చూస్తాము. దైవాసుర సంపదలు అంటే దైవీ గుణాలు ఏమిటి, అసురీ గుణాలు రాక్షస గుణాలు ఏమిటి అన్నది ఇక్కడ చూస్తాం. ఇంగ్లీష్ లో డివైన్ డిమానిక్ అని చెప్తాము. డివైన్ అంటే దైవీ గుణాలు, డిమానిక్ అంటే అసురి అంటే రాక్షస గుణాలు అని అర్థం. మొట్టమొదటిగా భగవాను వాచతో ప్రారంభం. అయితే ఈ అధ్యాయంలో ఎన్ని ఉన్నాయి అంటే మనకు ఎన్ని శ్లోకాలు ఉన్నాయి అంటే ఈ అధ్యాయంలో 24 శ్లోకాలు ఉన్నాయి. కాబట్టి ఈరోజు 12 రేపు 12 చూద్దాము. మొట్టమొదట భగవాను వాచతో ప్రారంభం. శ్రీ భగవాను వాచ అభయం సత్వ సంశుద్ధి జ్ఞానయోగ వ్యవస్థితి దానం దమశ్చ యజ్ఞశ్చ స్వాధ్యాయస్తప ఆర్జవం అహింసా సత్యమక్రోధ త్యాగ శాంతిరపైశునం దయాభూతేష్వలోలుప్త్వం మార్దవం హ్రీరచాపలం తేజ క్షమా ధృతి శౌచం అద్రోహో నాతిమానిత భవంతి సంపదం దైవీం అభిజాతస్య భారత. మొత్తం 3 శ్లోకాలు చూస్తున్నా ఇక్కడ. సో ఈ దైవీ గుణాలు ఏమిటి అన్నది భగవాను వాచ్లో మొట్టమొదట చెప్తున్నారు. అభయం సత్వం సంశుద్ధి అంటే భరతవంశీయుడా అంటూ అర్జునుని సంబోధిస్తూ ఏమంటున్నారు, భారత అని ఇక్కడ అన్నారు కదా. సో భరత వంశస్థుడా అని సంబోధిస్తూ నిర్భయత్వము, చిత్తశుద్ధి, ఆధ్యాత్మిక జ్ఞాన సాధన, దానము, ఇంద్రియ నిగ్రహము, మరి యజ్ఞాచరణము చూద్దాము. సో అది అభయము అంటే భయం లేకుండా ఉండటం అంటే ఏమిటి? భయం లేకుండా నిర్భయంగా ఉండటం అంటే ఎవరి పట్ల మర్యాద భయం లేకుండా ఉండటం అని కాదు. అంటే ఏమిటంటే ఎప్పుడు వస్తుంది ఆ నిర్భయం అనేది? మనం కంప్లీట్ గా భగవంతుడి మీద విశ్వాసం ఉన్నప్పుడు ఏది జరిగినా భగవత్ ప్రసాదమే అనేటటువంటి మెంటాలిటీ మనం డెవలప్ చేసుకున్నప్పుడు మనకు ఈ ఆందోళన తగ్గుతుంది, భయం అనేది కూడా తగ్గుతుంది. ఆందోళన భయాలు ఎందుకు కలుగుతూ ఉంటాయి? ఈ భౌతిక ప్రపంచపు వ్యామోహాలు, మనం ఈ అటాచ్మెంట్స్ అన్ని, వీటి పట్ల రాగద్వేషాలతో ఇది ఏదైనా తీరుతుందా, కోరిక తీరదా అనే ఆందోళన, భయము, ఇది జరగకపోతే మనకి నష్టం వస్తుందేమో అనే ఆందోళన, భయము. సో ప్రతిదీ కూడా ఈ భౌతిక ప్రపంచానికి ఈ ఫీలింగ్స్ అన్ని కూడా భౌతిక ప్రపంచపు వ్యామోహాలకు సంబంధించినటువంటి ఫీలింగ్స్. కాబట్టి ఎప్పుడైతే ఈ రాగద్వేషాల నుంచి కొద్దిగా తప్పుకోగలుగుతామో, అటాచ్మెంట్స్ ఎప్పుడైతే కొంచెం తగ్గించుకోగలుగుతామో, భగవంతుడి మీద మనం ఆ వైరాగ్యం అంటే త్యాగం. ఏమిటి త్యాగం? రాగద్వేషాలను వదిలిపెట్టుకోగలగటం, కనీసం తగ్గించుకోగలగటం. అది మనం సాధన ద్వారా ట్రై చేయటం, కొద్దిగా. సో ఆ స్టేజ్ మనం ఆ వైరాగ్యం అనేది తెచ్చుకున్నప్పుడు ఏది జరిగినా భగవత్ ప్రసాదమే, అన్నీ కూడా భగవంతుడి అభీష్టం ప్రకారం జరుగుతాయి. అంత భగవదీచ్ఛ అనేది, ఆయన ప్రసాదం ఏదైనా, అది నష్టమైన లాభమైన ఏదైనా భగవంతుడి నిర్ణయం, అది నేను ప్రసాదంగా స్వీకరిస్తాను అనే మెంటాలిటీ డెవలప్ అయినప్పుడు మనకి భయ ఆందోళనలు న్యాచురల్ గానే క్రమేణా తగ్గుతాయి. సో అభయం సత్వ సంశుద్ధి అంటే మరి ఆ సాత్విక గుణము, దాని ద్వారా పవిత్రీకరణము. మరి జ్ఞానయోగ వ్యవస్థితి అంటే జ్ఞానయోగంలో స్థితులై ఉండగలగటం, ఈ రకమైన జ్ఞానంతో. దానము,
మరియు దమం అంటే మనస్సు నిగ్రహించుకోవటం, దమం అంటే మైండ్ కంట్రోల్, దానము. మరియు యజ్ఞ నిర్వహణం అంటే యజ్ఞము యజ్ఞం చేయడం అంటే మరి అగ్ని ముందు కూర్చుని మంత్రాలు చదువుతూ అగ్నిలో ఆ సమిధలు అంటారు అవి వేస్తూ ప్రసాదాలు చేస్తూ ఉంటాం భగవంతుడికి అర్పిస్తూ. అగ్నిలో వేస్తున్నామంటే ఏమిటి? స్వాహ స్వాహ అంటే భగవంతుడికి అర్పిస్తున్నాను అని చెప్పి. సో ఇక్కడ మనం ఆ యజ్ఞము అని అంటే అది అందరం చేయలేం ఆ యజ్ఞం, మరి దానికి మంత్రాలు రావాలి, అవన్నీ కరెక్ట్ గా చేయాలంటే మన బోటి వాళ్ళందరికీ అవన్నీ రావు. కాబట్టి మనము యజ్ఞము అంటే ఎలా చేస్తాం, వాట్ ఈజ్ ఏ యజ్ఞ అన్నదానికి అంతరార్థం ఏమిటి, డీపర్ మీనింగ్ ఒకటి ఉంది యజ్ఞం అన్నదానికి. అదేమిటో మీరు ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్ లో టైప్ చేయండి, చూద్దాము. ది వెరీ ఇంపార్టెంట్ పాయింట్, నేను క్లాస్ చెప్పేటప్పుడు కూడా వినే ఉంటారు కొందరు, మీరు 18 days క్లాస్ లో వినే ఉండొచ్చు. సో అయజ్ఞము అన్నదానికి డీపర్ మీనింగ్ ఏమిటి? ఇకపోతే స్వాధ్యాయ అంటే అర్థం ఏమిటి? వేదాధ్యయనం, వేదాలు చదువుకోవటం నేర్చుకోవడాన్ని స్వాధ్యాయం అంటారు. తపస్సు, ఆర్జవం సరళత్వం, మరి అహింస, సత్యము, అక్రోధం అంటే కోపం లేకుండా ఉండటం, త్యాగము, శాంతి, అపైషణం అంటే ఇతరుల దోషాలు వెతకకుండా ఉండటం. ఎంతసేపు మరి మనం చాలా వరకు ఎవరికి వాళ్ళం ఏమనుకుంటాం, నేనే రైట్ అవతల వాళ్ళే తప్పు అనిపిస్తుంది మనకు. కానీ ఏం చెప్తున్నారు? ఇతరుల దోషాలు ఎన్నకుండా ఉండటం. కరుణ, మరి భూతేషు అంటే సర్వజీవుల యందు కూడా కరుణతో ఉండగలగటం. ఆలోలుప్తం అంటే లోభం లేకుండా, లోభత్వం దురాశ లేకుండా. మార్దవం మృదువుగా ఉండటం. మరి తర్వాత సిగ్గు అంటే ఇక్కడ తప్పు పనులు చేయటానికి సంకోచం అని అర్థం. వినమ్రత అంటే మర్యాదగా ఉండగలగటం. తర్వాత దృఢ నిశ్చయం, దేనికైనా మరి దృఢ నిశ్చయం లేనిది ఏ పని చేయలేం, కాబట్టి ఆ దృఢ నిశ్చయం. తేజస్సు, క్షమాగుణం, ధైర్యం, శుచిత్వం, అసూయ లేకుండా ఉండటం, గౌరవం కావాలి అనే కోరిక లేకుండా ఉండటం. కొంతమందికి వీళ్ళు మనల్ని గౌరవించాలని కోరిక ఉంటుంది, సో అలాంటి కోరిక లేకుండా ఉండటం. మరి ఇవన్నీ కూడా దైవీ సంపదలు, దైవీ గుణాలు. సంపదలు అంటే ఇక్కడ గుణాలు అని అర్థం. అభిజాతస్య అంటే దైవ గుణాలు దైవీ స్వభావం కలిగిన వాళ్ళ యొక్క లక్షణాలు అని చెప్తున్నారు. సో మళ్ళీ ఒకసారి ఇది మనం చూడాలి అంటే బ్రీఫ్ గా, భయం లేకుండా ఉండటం, దాని అర్థం ఏమిటో చెప్పుకున్నాం. స్వీయ స్థితి పవిత్రీకరణ అంటే మనల్ని మనం పవిత్రం చేసుకోవటం, మంచి మైండ్ని మంచి ఆలోచనలతో ఉంచుకుని మైండ్ కంట్రోల్ చేసుకోవటం. తర్వాత వేదాధ్యయనం, ఆధ్యాత్మిక జ్ఞానాన్ని ఆర్జించడానికి ప్రయత్నించటం. దానగుణం, ఆత్మనిగ్రహం, మరి మనోనిగ్రహం, యజ్ఞాచరణం అంటే ఏమిటి? కొన్ని ఆన్సర్స్ వచ్చాయి, చూద్దాం. ఇందిరా మాతాజీ, సర్వకర్మలు భగవదార్పణం చేయటం. వెరీ గుడ్. త్రివేణి మాతాజీ, ఈ యుగంలో యజ్ఞం అంటే నామస్మరణ, ఫలాపేక్ష లేకుండా దైవాన్ని ధ్యానించడం. ఫలాపేక్ష లేకుండా ధ్యానించడం కాదు, అసలు ఏ పని చేసినా ఫలాపేక్ష లేకుండా కృష్ణార్పణం అనేటటువంటి భగవంతుడికి అర్పించి చేయటం అనేది ముఖ్యం. తర్వాత ఈ కలియుగంలో మనం నామజపం, భగవంతుడిని పొందాలంటే నామజపం అది చెప్పారు. జపయజ్ఞం, వెరీ గుడ్. ఓకే, సుశీల మాతాజీ, జపయజ్ఞం హరే కృష్ణ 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 జపం చేయడం, అది చేయాలి. ఈ కలియుగంలో భగవంతుణ్ణి పొందాలి అంటే భగవంతుని నామస్మరణే మార్గం. హరేర్నామ ఇవ కేవలం కలవు నాస్త్యైవ గతిర్ అన్యథా అంటే కేవలం హరినామమే ఇక్కడ ఈ కలియుగంలో భగవంతుణ్ణి చేర్చేది, ఇంకా వేరేదేది కూడా లేదు అని ఈ కలిసంతరణ ఉపనిషత్తులోని శ్లోకం చెప్తోంది. అయితే ఇక్కడ కరెక్ట్. సో ఈ యుగానికి మనకు కావాల్సింది జపయజ్ఞం. అయితే అసలు యజ్ఞము అంటే అన్న మాటకు అర్థం ఏమిటి అని అంటే, జపం. ఇక్కడ మనం యజ్ఞం అంటే నార్మల్ గా మరి అగ్ని ముందు కూర్చుని భగవంతుడికి మంత్రాలు చదువుతూ అందులో సమర్పిస్తూ ఉంటాం. కానీ మామూలుగా యజ్ఞము అన్నప్పుడు దాని డీపర్ మీనింగ్ ఏమిటంటే, ఏ పని చేసినా భగవంతుడికి సమర్పించి చేయటం. మనస్ఫూర్తిగా నీ మనస్సును ఆయనకి సమర్పించి, ఏ పనైనా భగవంతుడికి ఆ పనిని ఆయనకి సమర్పించి
సమర్పించటం అంటే ఏమిటి? భగవంతుడికి సమర్పించామంటే సరే కరెక్ట్ గా చెయ్యాలి ఏ పనైనా ధర్మ మార్గంలో. తర్వాత ఇంకొకటి ఏంటి, సమర్పించిన తర్వాత మనం తీసుకుంటాం, ఏదైనా యజ్ఞంలో సమర్పిస్తున్నాం, తర్వాత ఏం తీసుకుంటున్నాం? ప్రసాదం తీసుకుంటున్నాం. అలాగే మనం ఏ పని చేసినా ఆయనకి సమర్పించాము అంటే ఆ ఫలితాలన్నీ ఆయనకి అర్పించేసామని మనం అనుకోవాలి. మనం ఆ ఫలితాలు అర్పించేసామంటే, ఫర్ ఎగ్జాంపుల్ ఒక వ్యాపారం చేస్తున్నాం, ఈ రోజు ఈ బిజినెస్ షాప్ ఓపెన్ చేశాను, భగవంతుడికి అర్పించాను అనుకోండి. సాయంత్రం మరి ఆ లాభాలన్నీ ఇంకా వదిలేయాలా, మనం ఏం తీసుకోకూడదా అంటే, అది ఎలా ఉండాలి అంటే మెంటాలిటీ ఆ లాభాలన్నీ పారేయమని కాదు, మనం తీసుకోకుండా ఉండాలని కాదు. అది నువ్వు ఈ రోజు 1000 రూపాయలు వస్తాయనుకుంటే ఈ రోజు ఏమీ రాలేదనుకోండి, అది భగవత్ ప్రసాదం అని మనం స్వీకరించటం. ఈ రోజు 10,000 వచ్చాయనుకోండి 1000కి, అది భగవత్ ప్రసాదం అనుకుని అంటే సమత్వంతో మనం ఉండగలగటం. ఏదొచ్చినా ఇది భగవత్ ప్రసాదం, అది 0 అవ్వనివ్వండి, 10,000 అవ్వనివ్వండి, ఏదైనా భగవత్ ప్రసాదమే అనుకుని మనం ఆ సమత్వాన్ని తెచ్చుకుని ఆ భావంతో ఉండగలగటం. ప్రతిఫలాపేక్ష వదులుకోవటం అంటే ఇది భగవంతుడు ఇచ్చిన ప్రసాదం. ఆయనకి సమర్పించాను, ఇది ఆయన ఇచ్చారు, ఇది ప్రసాదం అనేటటువంటి మెంటాలిటీ. సో అది ఇక్కడ కలియుగ యజ్ఞం. ఏ పని చేసినా అది వ్యాపారమే చేయక్కర్లేదు, డబ్బులే చేయక్కర్లేదు, ఉదయం లేచిన దగ్గర నుంచి మనం చేసే ప్రతి పని కూడా భగవంతుడికే చేస్తున్నాం అంటే ప్రతి పనికి ఆపి భగవంతుడా నీకు అర్పిస్తున్నాను అనుకోవాలా అని అనుకుంటే ఆ మెంటాలిటీని డెవలప్ చేసుకోవాలి, ఆ మనస్తత్వాన్ని జీర్ణించుకోవాలన్నమాట. మనం మరి లేవగానే కొన్ని విషయాలు మనకు ఆటోమేటిక్ గా తెలిసిపోతూ ఉంటాయి కదా. మరి ఏది ఐఎమ్ సో అండ్ సో, నా పేరు ఇది అన్నది మనకి ఎంత బాగా తెలుస్తుందో, అలాగే భగవంతుడిని కూడా జీర్ణించుకుంది ఏదైనా ఆ మెంటాలిటీని మనం పదే పదే అనుకోవడం వల్ల మనకది సాధ్యపడుతుంది, ప్రాక్టీస్ అవుతుంది. సో ఎనీవే ఇవన్నీ కూడా, ఈ లక్షణాలన్నీ కూడా ఏమిటి అంటే మరి దైవీ గుణాలు అని చెప్తున్నారు ఈ మొదటి 3 శ్లోకాల్లో. సో ఏం చెప్తున్నారు, ఈ లాస్ట్ 15 చాప్టర్స్ లో మరి 15వ శతాబ్దంలో మనం ఈ భౌతిక జగత్తు గురించి చూసాం కదా. ఇది ఆధ్యాత్మిక ప్రపంచానికి మరి ఒక ప్రతిబింబం అని చెప్పేసి, అలాగే ఇక్కడ ఈ దైవీ స్వభావం గురించి దేవతలు, అసురీ స్వభావం అని రాక్షసుల గురించి 9వ అధ్యాయంలో కూడా కొంతవరకు చెప్పారు. ఇప్పుడు ఈ వేదాలను అనుసరించి సత్వగుణ కర్మలు ముక్తి పథంలో పురోగమించటానికి ఈ దైవీ ప్రకృతి అనేది ఒకటి అవసరం. కాబట్టి ఇవేమిటో మనకి ఇక్కడ చెప్తున్నారనమాట. ఈ దివ్య స్వభావంలో ఉన్నటువంటి వారు ముక్తి మార్గంలో తప్పనిసరిగా పురోగతిని సాధించగలరు. కాబట్టి ముక్తి కావాలి అనుకున్నప్పుడు ముక్తి మార్గంలో మనం ఉండటానికి ఈ గుణాలు అలవర్చుకోవడం చాలా ముఖ్యం. కాకపోతే రజస్తమో గుణాల్లో ఉండే వారికి ఇందుకు భిన్నంగా ముక్తి నొందే అవకాశమే లభింపదు. మరి ఇక సత్వగుణంలో లేకపోతే కష్టం అని చెప్తున్నారు. ఇక వాళ్ళు ఏంటంటే మళ్ళీ భూ ప్రపంచంలో రజోగుణం ఉంటే, మళ్ళీ జంతు ప్రపంచంలో తమో గుణం ఉంటే వస్తాయి. కాబట్టి సత్వగుణాన్ని, ఈ గుణాలను అలవర్చుకోవడం ఎంత ముఖ్యమో ఈ అధ్యాయంలో భగవంతుడు మనకి ఇవన్నీ వివరిస్తున్నారు. సో అవన్నీ వివరించటం వల్ల, నేర్చుకోవడం వల్ల లాభం ఏమిటి అంటే, మరి మనకి ఈ సత్వగుణం ఉంటేనే మోక్ష మార్గానికి ఇది దారి అని చెప్తున్నారు. ఈ దైవీ గుణంలో జన్మించిన వారిని అభిజాతస్య అనే మాట ఇక్కడ చాలా ఇంపార్టెంట్ అంటున్నారనమాట. ఈ దివ్య వాతావరణంలో సంతానం పొందటం అనేది కూడా చాలా ముఖ్యం అని చెప్పి మరి చెప్తున్నారు. తల్లిదండ్రులు మరి ఈ దివ్య గుణాలున్న సంతానం కావాలి అని గనుక కోరుకున్నట్లయితే మరి ఈ మానవ సాంఘిక జీవితానికి ఒక 10 నియమాలు చెప్పారు. అవన్నీ కూడా పాటించినట్లయితే దివ్య సంతానం కావాలి అనుకున్నప్పుడు ఇటువంటివి పాటించాలి అని చెప్పి చెప్తున్నారు. అంటే
ఈ సంతానం అనేది కలిగిన తర్వాత సంతానం కోసం మనం గృహస్థ జీవితం గడిపినా కూడా భక్తి భావం అనేది ఉండాలి. సంతానం కోసం గృహస్థ జీవితంలో కలిపిన ఉన్నప్పటికీ అని చెప్తున్నారు. కాబట్టి భక్తి భావంలో ఉన్న తల్లిదండ్రులకు జన్మించే సంతానానికి అలాంటి భావం ఉంటుంది అని చెప్పి అదృష్టం ఉంటుంది అని చెప్తున్నారు. తర్వాత వర్ణాశ్రమ ధర్మం గురించి కూడా ఇక్కడ చెప్తున్నారు. అంటే పుట్టుకను బట్టి రాలేదు, వాళ్ళ గుణాలను బట్టి వస్తాయి అని చెప్పారు కదా, గుణాలను బట్టి వాళ్ళ ఇంట్రెస్ట్ని బట్టి అని. అలాగే బ్రాహ్మణ కుటుంబంలో పుడితేనే బ్రాహ్మణులని కాదు, అలా పుట్టుకను బట్టి విభజించలేదు, వాళ్ళ యొక్క గుణాలను బట్టి విభజిస్తున్నారు అని చెప్తున్నారు మళ్ళీ ఇంకొకసారి. సో అలా సత్వగుణంలో ఉన్న వాళ్లకు కొన్ని పనులు వాళ్ళు చేయటానికి వాళ్ళు ఎక్కువ నేర్పరులు అని చెప్పేసి ఇక్కడ మళ్ళీ ఇంకొకసారి చెప్తున్నారు. సో ముక్తి మార్గంలో వెళ్ళాలి అనుకున్నప్పుడు ఈ సత్వగుణం అనేది చాలా ఉపయోగపడుతుంది. ఓకే, సో నెక్స్ట్ శ్లోకం. త్రీ శ్లోకాస్ చూసాము. శ్లోకం తర్వాత అన్నిటికీ ఇక్కడ మీనింగ్స్ మళ్ళీ కొద్దిగా చెప్తున్నారు. శౌచము అన్న దానికి మళ్ళీ శుచిత్వం అంటే ఏమిటి? దేహానికి శుద్ధే కాదు, మనస్సు కూడా శుద్ధిగా ఉండాలి. అంటే చెడు ఆలోచనలు ఏమి చేయకుండా మైండ్ ని క్లీన్ గా ఉంచుకోవటం. తేజస్సు అనే పదం ఇక్కడ క్షత్రియులకు ఉద్దేశింపబడినది. మరి బలహీనులకు రక్షణ ఇచ్చే వాళ్ళు కాబట్టి వాళ్ళు అహింసావాదులుగా ప్రదర్శించుకోకూడదు. హింస అవసరమైతే ఎవరైనా ఎక్కడైనా ఏదైనా యుద్ధంలో ఎవరినైనా వధించాలి అంటే చెయ్యొచ్చు, కానీ శత్రువులను అణిచినా కూడా కొన్ని సమయాల్లో వాళ్ళని క్షమాగుణం చూపించవచ్చు వాళ్ళ పట్ల. కాబట్టి అల్పదోషాలను శత్రువులైనా సరే అల్పదోషాలైతే క్షమించవచ్చు అని చెప్తున్నారు అన్నమాట ఇక్కడ ఆ గుణాన్ని గురించి. నెక్స్ట్ దంభోదర్పాభిమానశ్చ క్రోధ పారుష్యమేవ చ అజ్ఞానం చాభిజాతస్య పార్థ సంపదమాసురీం. సో పార్థ ఇకపోతే దంభం అంటే గర్వము, పొగరు, అహంకారము మరియు కోపము, పరుషత్వము అంటే పరుషత్వం అంటే కూడా గట్టితనం అన్నమాట, మొరటితనం, అజ్ఞానము అనేది లక్షణములు అసుర స్వభావం కలిగిన వారికి చెందినవి అని చెప్తున్నారు అన్నమాట. సో ఇవన్నీ అసురీ గుణాలు. దైవీ సంపద విమోక్షాయ నిబంధాయ సురీమత మాశుచ సంపదం దైవీం అభిజాతోసి పాండవ. సో దైవీ గుణాలు మోక్షానికి అనుకూలమైనవని ఇప్పుడు మనం కూడా చెప్పారు. నిబంధాయాసురి మత అంటే దైవీ గుణాలేమో మోక్షానికి అనుకూలమైతే అసురీ గుణాలు మరి అంధకార బంధంలో మనల్ని ముంచివేసేటటువంటివి. మాశుచ సంపదం దైవీ అంటే నువ్వు ఏమాత్రం శోకించిన అవసరం లేదు, ఎందుకంటే దైవీ సంపద అభిజాతోసి, దైవీ సంపదతో పుట్టిన వాడివి కాబట్టి నువ్వు పాండవ, నువ్వేమి కలవరపడని అవసరం లేదు అని చెప్పి అర్జునుడికి చెప్తున్నారు అన్నమాట. ద్వౌ భూత సర్గౌ లోకేస్మిన్ దైవాసురా ఏవ చ దైవో విస్తరశః ప్రోక్త ఆసురం పార్థ మే శృణు. సో పృథక్ కుమార, ఈ లోకంలో దైవాసురులండి 2 రకాల జీవులు ఉంటారు. దైవీ గుణాలు ఇదివరకే నేను వివరంగా తెలుపున్నాను. ఇక అసురీ గుణాలున్న వారి గుణాలను గురించి నా నుంచి ఆలకించు అని చెప్తున్నారు. సో ఇంతకు ముందే నీకు దైవీ గుణాలు అసురీ గుణాలు 2 రకాల వాళ్ళు ఉన్నారు. అసలు వేరే దేవతలు అసురులని, వీళ్ళ దైవ గుణాల గురించి నీకు ఇంతకు ముందే చెప్పాను. ఇప్పుడు ఇక అసురీ గుణాల గురించి చెప్తాను, ఈ గుణాలు ఏమిటో విను అని చెప్తున్నారు అన్నమాట.
ప్రవృత్తిం చ నివృత్తిం చ జనాన విదురాసురాః న శౌచం నాపి చాచారో న సత్యం తేషు విద్యతే. అసురీ గుణములు కలవారు ప్రవృత్తిం చ నివృత్తిం చ, ప్రవృత్తిం అంటే చేయవలసింది, నివృత్తిం అంటే చెయ్యకూడనిది. చేయవలసిందేదో చెయ్యకూడనిదేదో జనాన విదురాసురా, ఈ అసురీ జనాలకు తెలియదు. చేయాల్సిందేదో తెలియదు, చేయకూడనిదేదో తెలియదు ఈ అసురీ జనాలకు, అంటే ఈ రాక్షసులకు. నశౌచం, వాళ్ళకి శుభ్రం అనేది లేదు. శుభ్రం అంటే ఒట్టి శారీరక శుభ్రమే కాదు, వాళ్ళ మైండ్ అంతా కూడా కాలుష్యం అన్నమాట. సరైన థింకింగ్ లేదు, క్లీన్ థాట్స్ లేవు, ఎంతసేపు చెడు ఆలోచనలతో ఉంటుంది మైండ్. కాబట్టి ఆ శౌచము అంటే ఒక్క శారీరక శుభ్రతే కాదు, మానసిక శుభ్రత చాలా అవసరం. నాపి చాచారు, ఆచారం కూడా లేదు అని చెప్తున్నారు. నాపి చాచారు అంటే సదాచారం కూడా వాళ్లకు లేదు. వాళ్ళకు శుభ్రత, మైండ్ లో క్లీన్ థింకింగ్ లేదు, ఒక ఆచారం లేదు, నా సత్యం లేదు. తేషు విద్యతే, ఇక వాళ్ళల్లో ఇదేది కూడా వాళ్ళల్లో ఉండదు. కాబట్టి అసురీ గుణాల వారు వాళ్ళకి చేయవలసిందేదో తెలియదు, చేయకూడదేదో తెలియదు. వాళ్ళకి మానసిక శుభ్రత గాని, సదాచారం గాని, సత్యం గాని వాళ్ళల్లో గోచరింపదు అని చెప్తున్నారు. సో శాస్త్ర నిబంధనలను పాటించిన వారే పాటించని వాళ్ళు ఈ రాక్షస స్వభావం ఉన్న వాళ్ళు. కాబట్టి ఈ అసుర స్వభావం ఉన్న వాళ్ళు శాస్త్ర నియమాలను తెలియటం గాని, వాటిని అనుసరించాలనే ఉద్దేశం కానీ వాళ్లకు ఉండదు అని మనకి ఇక్కడ చెప్తున్నారు. కాబట్టి ఇలాంటి వాళ్ళు అధిక శాతం ఆ నియమాలను తెలుసుకోకుండానే ఉంటారు, పట్టించుకోరు. ఒకవేళ కొంతమంది ఆ నియమాలు తెలిసినా కూడా వాళ్ళు అనుసరించడానికి రెడీగా ఉండరు. కాబట్టి వాళ్ళకి శ్రద్ధ గాని, వేదాలు చెప్పిన నియమాలు గాని పాటించాలి అనేటటువంటి స్వభావం అసురులకు ఉండదు. వారు మనసులో గాని పైకి గాని శుభ్రత అనేది లేదు అని చెప్తున్నారు. సో ప్రతి ఒక్కరు స్నానం అని, దంతధావనం చేసుకోవటం, క్షౌరము, ఈ శుభ్రమైన వస్త్రధారణ, ఇవన్నీ ఏదో చేసుకుంటూ మన బాడీని మనం ఏదో శుచిగా ఉంచుకుంటూ ఉంటాం. అదే విధంగా మనస్సును కూడా మరి హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అని ఈ శ్రీకృష్ణ నామ సంకీర్తన చేయడం ద్వారా మనస్సును కూడా శుచిగా ఉంచుకోవాలి. మరి భగవన్ నామాన్ని స్మరించాము అంటే ఏమిటి? అది మనం మనస్ఫూర్తిగా స్మరిస్తే అదే మనల్ని శుచిగా ఉండేటట్లు చేస్తుంది. అసురీ స్వభావులు ఈ అంతర్బాహ శుచిత్వ కర్మలను అంగీకరించడం గాని, అనుసరించడం గాని చెయ్యరు. ఇకపోతే సదాచార విషయంలోకి వచ్చామనుకోండి, ఇక మానవ నైజానికి మార్గదర్శకాలు ఏమిటి? ఎన్నో నియమ నిబంధనలు ఈ శాస్త్రాల్లో ఉన్నాయి. కానీ ముఖ్యంగా మానవులకు శాసన గ్రంథం లాంటి మనుసంహిత అనేది చాలా ప్రధానమైనది ఈ శాస్త్రాల్లో. ఈ మనుసంహిత అంటే మనుషులు ఏ రకంగా ప్రవర్తించాలి అన్నది మనుసంహితలో ఉంటుంది. ఇవాళకి కూడా మరి హిందువులంతా దాన్ని అనుసరిస్తున్నారు. వారసత్వ నియమాలు, మరి ఇతర న్యాయబంధమైన విషయాలు, ఇవన్నీ కూడా ఈ మనుసంహిత నుంచే వచ్చాయన్నమాట. ఈ మనుసంహితలో అంటే ఏదో కొంతమంది ఒక్కొక్కసారి ఇందులో ఏదో స్త్రీలకంత స్వాతంత్రం లేదనో ఏదో రాస్తారు అని అంటున్నారు. దాని మీనింగ్ ఏమిటి అని చెప్తున్నారు. అంటే స్త్రీలకు స్వాతంత్రం లేకుండా చూడాలి, వాళ్ళని ఏదో బానిసల్లాగా చూడాలని కాదు దాని అర్థం. వాళ్ళని ఎంతో జాగ్రత్తతో, రెస్పెక్ట్ తో, వాళ్ళకు అవసరమైనవన్నీ కూడా ఇస్తూ అలా ట్రీట్ చేయాలని దాని యొక్క అర్థము. అంతేకాని ఇవాళ ఆ నియమాలన్నీ తోసిపుచ్చి వేరే రకంగా దాన్ని చెప్తున్నారు అని చెప్తున్నారు. అసత్యమప్రతిష్టం తే జగదాహురనీశ్వరం అపరస్పర సంభూతం కిమన్యత్ కామహైతుకం. ఇకపోతే ఇదంతా అసురీ గుణాలు వాళ్ళు మరి ఏం చేయాలో ఏం చేయకూడదు తెలీదు, వాళ్ళకి ఏ శుచిత్వం గాని, సదాచారం గాని, సత్యం గాని లేదు అన్నారు. ఇప్పుడు ఇక్కడ ఏమంటున్నారు? అసత్యం అప్రతిష్టం తే జగదాహురనీశ్వరం. వాళ్ళు ఏమనుకుంటున్నారు? ఈ జగత్తంతా కూడా అసత్యము, ఆధారం లేనిది, దీనికి అసలు ఒక నియామకుడు ఎవరు లేరు అని అనుకుంటున్నారు. అపరస్పర సంభూతం, అపరస్పర అంటే ఏదో కారణం లేకుండా పుట్టింది ఈ జగత్తు. తర్వాత కిమన్యత్, వేరే కారణం ఏమి
కామ్ లేదు, కామహైతుకం, ఇది ఫుల్ ఆఫ్ మన డిజైర్స్, మన కోరికలు తీర్చుకుంటానికి ఇక్కడ దీనికి కారణం ఏమిటి? ఈ జగత్తు కంటే కోరికే కారణం. ఇక్కడ ఉన్నప్పుడు మనం కోరికలు తీర్చుకోవటమే మనం చేయవలసిన పని అని అనుకుంటారు. సో ఈ జగత్తంతా అసత్యము, ఆధారం లేనిది, దీనికి ఒక నియామకుడు భగవంతుడు అనేవాడు ఉన్నాడు, దీనికి ఎవరు అనేది లేదు వాళ్లకు. దీనికి ఒక నియామకుడు ఉన్నాడని గాని అదేమీ ఉండదు. తర్వాత సంగమాభిలాష చేతనే, అంటే కేవలం కోరిక చేతనే ఇది పుట్టింది ఈ జగత్తు, దీని కామం తప్ప ఇక వేరొక కారణం ఏమీ లేదు అని వాళ్ళు అనుకుంటూ ఉంటారు, ఈ రాక్షస గుణాలు ఉన్నవాళ్ళు అని చెప్పి. వాళ్ళదే మళ్ళీ ఇక్కడ అదే చెప్తున్నారు, వాళ్ళు ఈ జగత్తంతా ఏదో భ్రాంతి, దీనికి ఒక కార్యకారణాలు గాని, నియామకుడు గాని, ప్రయోజనం గాని ఏదీ లేదు, ఇదంతా ఏదో వచ్చింది ఆటోమేటిక్ గా, ఈ జగత్తు యాదృచ్ఛికంగా ఏర్పడింది, కానీ దీనికి ఒక ప్రత్యేక ప్రయోజనార్థమే భగవంతుడు సృష్టించాడు అనేది వాళ్ళు నమ్మరు అని చెప్పి చెప్తున్నాడు. భగవంతుడు ఒకడు ఉన్నాడు అని నమ్మవలసిన అవసరం కూడా లేదు అని వాళ్ళు వాళ్ళ సొంత థియరీ మీదే వాళ్ళు సొంత సిద్ధాంతమే కరెక్ట్ అని అనుకుంటూ ఉంటారు. తర్వాత ఆత్మ, భౌతిక పదార్థము, ఇవన్నీ కూడా ఈ డిఫరెన్స్ ఏమిటి అనేది వాళ్ళు ఏమి పట్టించుకోరు అని చెప్తున్నారు. అదేవిధంగా దివ్యాత్మ భగవంతుడిని కూడా అంగీకరించరు. వారి ఉద్దేశం అంతా కూడా మెటీరియల్ మ్యాటరే, ఇదేదో ఆటోమేటిక్గా ఇట్లా పుట్టింది, ఇలా పెరిగింది, సైన్స్ అని అనుకుంటారు, కానీ ఇది భగవత్ సృష్టి అనేది వాళ్లకు తెలియదు, వాళ్ళు ఒప్పుకోరు. కాబట్టి ఆ రకంగా జ్ఞానం ఆర్జించడానికి బదులు వాళ్ళు వాళ్ళ థియరీయే కరెక్ట్ అని అందులోనే ఇరుక్కుపోయి ఉంటారు. తర్వాత ఇక వాళ్లకు ఈ జగత్తు కూడా ఏది, దీనికి ఆత్మ అనేది లేదు అనేటటువంటి భావనలో ఉంటారు అని అనుకుంటున్నారు. కానీ మరి భగవంతుడు మయాధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం అన్న నా అధ్యక్షతలోనే ఈ సమస్త జగత్తు నడుస్తోంది అనే భగవద్గీతలో భగవంతుడు పలికిన మాటలను వాళ్ళు విశ్వసింపరు. కాబట్టి ఈ జగత్తు సృష్టికి సంబంధించిన పూర్వజ్ఞానం అసుర స్వభావాల వాళ్లకు ఉండదు. ఎందుకు ఇలా పుట్టింది, భగవంతుడు ఏమిటి కారణం అనేది వాళ్ళు నమ్మరు, కాబట్టి వాళ్ళకి ఆ జ్ఞానం అనేది ఉండదు. ప్రతి ఒక్కరూ కూడా దాని విషయంలో వారి వారి సొంత సిద్ధాంతాలతో ఉంటారు. శాస్త్ర నిర్దేశాలు యథార్థంగాను అవే మనకి స్టాండర్డ్ అని అర్థం చేసుకోవాలి అని వాళ్ళు అనుకోరు. కాబట్టి శాస్త్రాల యొక్క వ్యాఖ్యానాలు కూడా అవగాహన చేసుకునే వాళ్ళని భావింపనందున శాస్త్రాల యొక్క అన్ని వ్యాఖ్యానాలు కూడా సమానమైనవే అని వాళ్ళు అనుకుంటూ ఉంటారు అని చెప్తున్నారు. అంటే ఓవరాల్ గా వాళ్ళు ఏది కూడా నమ్మరు, కాబట్టి వాళ్ళు ఈ రకమైనటువంటి భావనతో ఉంటూ ఉంటారు. ఏతాం దృష్టిమవష్టభ్య నష్టాత్మానో అల్పబుద్ధయః ప్రభవంత్యుగ్రకర్మాణ క్షయాయ జగతో హిత. సో ఈ రకంగా వాళ్ళు ఈ దృష్టితో ఉంటూ, ఏతాం దృష్టి, ఇలాంటి దృష్టిలో ఉంటూ వాళ్ళు నష్టాత్ములు అవుతూ ఉంటారు. అంటే ఆత్మ ఎప్పుడు నష్టపోదు. నష్టాత్ములు అంటే ఆత్మను తెలుసుకోలేని మాయలో పడిపోవటము. అల్పబుద్ధయ్య అంటే అల్పజ్ఞులు, బుద్ధి కూడా లేకుండా ఉండటం. ప్రభవంతు ఉగ్రకర్మాణ, ఇలా బుద్ధి లేకుండా ఉంటూ ఉగ్రకర్మలలో వాళ్ళు నియుక్తులవుతూ ఉంటారు, ప్రవర్తిస్తూ ఉంటారు, ఉగ్రకర్మలు చేస్తూ ఉంటారు. క్షయాయ, నాశనం కోసం చేస్తారు. దేన్ని నాశనం చేయటం కోసం? జగత్తును నాశనం చేసి జగత్తుకు అహితం అంటే జగత్తుకు మేలు కానటువంటి పనులన్నీ చేస్తూ ఉంటారు. కాబట్టి అల్పబుద్ధులయ్యే అసుర స్వభావం కలవారు ఇలాంటి అభిప్రాయాలతో ఉంటూ వాళ్ళు జగత్తుకు వినాశనకరమైన పనులు, జగత్తుకు మేలు కాని పనులు, అహితమైన ఘోర కర్మలులో వాళ్ళు పాల్గొంటూ ఉంటారు అని చెప్తున్నారు అనమాట. అందుకని అబుద్ధయ అనే మాట కూడా ఇక్కడ వాడారు. అష్టాత్ములు అల్పబుద్ధులు అని చెప్పి ఇక్కడ వాడారు. ఇక్కడ మనకు ఇక్కడ మరి దంభో దర్పాభిమానశ్చ అన్నదానికి కాళిందిని చూపిస్తున్నారు. మరి కాళీయుడు ఈ దంభంతో దర్పంతోనే కదా మరి ఎన్నో సంవత్సరాలు అలా చేస్తే చివరికి భగవంతుడు వచ్చి మరి ఆయన గర్వాన్ని అణచటం ఇక్కడ మనం చూస్తున్నాము. మరి ఆ తర్వాత ఈ అసురీ గుణాలకు ఈ దుష్ట చతుష్టయాన్ని ఒకళ్ళని మనకి ఎగ్జాంపుల్స్ గా చూపిస్తున్నారు. దుష్ట చతుష్టయం అంటే ఎవరో తెలిస్తే చాట్ బాక్స్ లో టైప్ చేయండి. ఇకపోతే ఈ ధర్మం అనేవి పట్టించుకోరు. వాళ్ళకేమిటి మరి దయా స్వభావం లేదు, కరుణ అనేది లేదు, జాలి లేదు,
నిజాయితీ లేదు. మరి జూదం ఎగ్జాంపుల్ గా చూపిస్తున్నారు. నిరాడంబరత లేదు ఇక్కడంటే, ఇక్కడ డ్రింకింగ్, ఆల్కహాల్ అవి చూపిస్తున్నారు. అంటే చెడు అలవాట్లు, అంటే నిబంధనగా ఒక ప్రిన్సిపల్డ్ లైఫ్ లేదు. తర్వాత శుభ్రత లేదు అంటే శారీరక శుభ్రతే కాదు, ముందు మానసికంగా మైండ్ అంతా కూడా కాలుష్యం తప్ప క్లీన్ మైండ్, క్లీన్ థాట్స్ లేవు అనేది ఈ 4 కూడా ఇక్కడ చూపిస్తున్నారు. ఇక మరి ఇలాగే కుటుంబం ఉందంటే మరి చక్కగా కలిసి ప్రార్థించుతూ ఇలా మంచి పద్ధతిలో ఉంటూ ఈ స్వభావంతో ఉన్న కుటుంబాలకు, అది లేనప్పుడు మనకు వాదులాటలలో గడిపేటటువంటి టైం ఎలా ఉంటుంది అనేది, మరి భగవంతుణ్ణి మనం కేంద్ర బిందువుగా చేసుకుంటే ఎలా ఉంటాము, లేదంటే ఎలా ఉంటాము అనేది చూపిస్తున్నారు. కలిసి ప్రార్థించే కుటుంబం కలిసి ఉంటుంది అని చెప్తూ, ఇకపోతే దైవ సంపదనలు ఉన్న వాళ్ళు మరి దేవతల దిక్కులో వెళ్తారు. అసురీ సంపదలు ఉన్న వాళ్ళు మరి అసురీ గుణాలలో ఉంటారు అని చెప్తున్నారు. ఒక్క నిమిషం. క్షమించాలి. హరే కృష్ణ. సో బహుభూత సర్గౌ లోకేస్మిన్ దైవాసుర ఏవచ. సో ఇక్కడ ఏం చెప్తున్నారంటే, మరి అసురీ స్వభావం ఉన్న వాళ్ళు అని, దైవీ సంపద ఉన్న వాళ్ళని 2 రకాలు ఉన్నారు కదా. ఇప్పుడు అసురీ స్వభావం గురించి చెప్తాను అని చెప్తున్నారు కదా, అది కూడా ఇవి చూసాము. నెక్స్ట్ ప్రవృత్తి, ఈ అసురీ వాళ్ళు ఏం చేస్తారంటే, మరి వాళ్ళకి చేయవలసిందేదో చేయకూడదేదో తెలీదు, వాళ్ళలో శుచిత్వం, సదాచారం, సత్యం ఏమి కూడా ఉండవు అన్నది చూసాము. ఇంకా ఏమనుకుంటున్నారు వాళ్ళు, ఎలా ఆలోచిస్తారు, అసత్యం, ఈ జగత్తంతా అసత్యం, అప్రతిష్టం, ఆధారం లేనిది, భగవంతుడు అనేవాళ్ళు లేడు, ఏదో అపరస్పర సంభూతం, ఏదో యాదృచ్ఛికంగా పుట్టింది, కామహైతుకం, ఇదంతా కూడా ఫుల్ డిజైర్లు తీర్చుకోవటానికి ఈ ప్రపంచం అంతా కోరిక మీదే ఆధారపడి ఉంది. కిమ్ అన్యతికి, వేరే కారణం ఏమీ లేదు, ఇక్కడ ఉన్నా ఉంటే కోరికల కోసమే అని అనుకుంటూ ఉంటారు. అలా అనుకుంటూ ఏతాం దృష్టిం అవష్టభ్య, ఈ దృష్టితో నష్టాత్ములైపోయి, అంటే ఆత్మజ్ఞానం, ఇక ఆ జ్ఞానం వైపే వాళ్ళకి మైండ్ లేదు, అల్పబుద్ధితో ప్రభవంతి ఉగ్రకర్మలు చేస్తూ ఉంటారు. ఎలాంటివంటే క్షయాయ, వినాశనకరమైనవి, అహితం, జగత్తుకు హితం కానివి, బెనిఫిషియల్ కానివి, జగత్తుకు నష్టం కలిగించే పనులు చేస్తూ ఉంటారు అని చెప్తున్నారు. కాబట్టి ఇక్కడ ఈ అసురీ స్వభావం ఉన్న వాళ్ళ నమ్మకాలు ఇంకొకసారి చూద్దాము. అయితే ఇక్కడ మనకి క్వశ్చన్ కి ఆన్సర్ దుష్ట చతుష్టయం ఎవరని అనుకున్నాం కదా. సో అయితే ఇంతకు ముందు రజనీ మాతాజీ ఇందాక ఫస్ట్ క్వశ్చన్ కి, మనం చేసే ప్రతి పని సత్కర్మలని భగవంతుడికి అర్పించడం, యజ్ఞానికి స్వాహ, యజ్ఞానికి కృష్ణార్పణం. వెరీ గుడ్. సో మనం యజ్ఞం అంటే ప్రతి పని కూడా భగవంతుడి కల కృష్ణార్పణం అనే ఉద్దేశంతో చేయటం. దుష్ట చతుష్టయం రజనీ మాతాజీ, దుర్యోధన దుశ్శాసన కర్ణ శకునులు. వెరీ గుడ్. ఇందిరా మాతాజీ, దుర్యోధన శకుని కర్ణ దుశ్శాసన. వెరీ గుడ్. శ్రీధర ప్రభుజీ, దుర్యోధనుడు, శకుని, దుశ్శాసనుడు, కర్ణుడు. వెరీ గుడ్. లక్ష్మీ మాతాజీ కూడా దుర్యోధనుడు, శకుని, దుశ్శాసనుడు, కర్ణుడు. మహాలక్ష్మి మాతాజీ శకుని, దుర్యోధనుడు, ఐ థింక్ ఏదో స్పెల్లింగ్ మిస్టేక్ వచ్చినట్లుంది, కర్ణుడు, దుశ్శాసనుడు. ఓకే. చండీశ్వరి మాతాజీ దుర్యోధన, కర్ణ, శకుని, దుశ్శాసనులు. వెరీ గుడ్. మహాలక్ష్మి మాతాజీ శకుని అని మళ్ళీ రాశారు. వెరీ గుడ్. సో అందరు కరెక్ట్ ఆన్సర్స్ చెప్పారు. వెరీ గుడ్. హరే కృష్ణ. సో ఈ అసురీ స్వభావాలు ఉన్న వాళ్ళ నమ్మకాలు ఏమిటి అంటే,
శాస్త్రాలు అనుసరించరు. ఒకటి, వాళ్ళకి శాస్త్రాల మీద ఏమాత్రం ఇంట్రెస్ట్ లేదు. కాబట్టి శాస్త్రాలను అనుసరించినప్పుడు ఏం జరుగుతుంది? చేయకూడదేదో తెలియదు, చెయ్యవలసిందేదో తెలియదు. మనకి మన వేదాలలో అన్నీ చెప్పారు, ఏది కరెక్ట్, ఏది రాంగ్, ఏది చేయాలి, ఏది చేయకూడదని. మరి అది అనుసరించలేదు అనుకోండి, మరి మనం ఏది చేయాలో తెలియదు, ఏది చేయకూడదో తెలియదు. ఇంకపోతే నేనే సమగ్రుడను, అంత నేనే శక్తివంతుడును అనే ఈగో, అసభ్య ప్రవర్తన, మరి సరి అయినటువంటి ప్రవర్తన కూడా ఉండకపోవటం, అపరిశుభ్రత అంటే నియమాలను పాటించరు, ఇష్టపడరు, ఏది చేయరు. అంటే మనసు శారీరకంగానే కాదు మానసికంగా కూడా వాళ్ళకి ఏమి శుభ్రత అనేది లేదు. ఇకపోతే నేనే సర్వనియంత్రికుడును, అన్నిటికీ నేనే చేసేదంతా నేనే భోక్తను, ఎంజాయర్ నేనే, ఈ పని నా కోసం, నా ఆనందం కోసం చేసుకుంటున్నాను అనుకుంటున్నారు. కానీ కరెక్ట్ ఆపోజిట్ అన్నమాట యజ్ఞం అనే దానికి. మనం యజ్ఞం అంటే ఏ పని చేసినా భగవంతుడికి అనే మెంటాలిటీతో చేసుకోవటం, దానికి ఇది కరెక్ట్ ఆపోజిట్. అన్ని నా కోసం, నేనే దీన్ని ఎంజాయ్ చేసేది అని మనం అనుకోవడం. అసత్యవంతులు, మరి మైండ్ లో గాని, థింకింగ్ లో గాని, మాటలో గాని, దేనిలో కూడా ట్రూత్ఫుల్నెస్ లేకపోవటం. స్వీయ కేంద్రీకృతం అంటే సెల్ఫ్ సెంటర్డ్నెస్, అంటే ఎంతసేపు వాళ్ళ గురించి ఆలోచించుకోవడం కానీ అవతల వాళ్ళ గురించి ఆలోచించకుండా ఉండటము. ఇది బ్రీఫ్ గా ఈ అసురీ లక్షణాలు గురించి చెప్తున్నారనమాట. ఇక ఈ అసురీ స్వభావాలు ఉన్నప్పుడు మరి వైఖరి ఎలా ఉంటుందో కూడా చూస్తున్నాం. ఇంద్రియ సంతృప్తే మన మానవ నాగరికతకు అసలు అన్నిటికంటే ముఖ్యమైనది ఏదంటే మన సెన్సెస్ ని మనం తృప్తిపరచుకోవటమే. అలాంటి మెంటాలిటీతో ఉంటారు. మనం మరి ఈ జ్ఞాన మార్గంలో ఉండాలంటే ఏం చెప్తున్నారు? ఇంద్రియాలను నియంత్రించాలి, కంట్రోల్ చేసుకోని. సెన్సెస్ నీ కోరికను, కోపాన్ని, మరి అన్ని బ్యాడ్ క్వాలిటీస్ ని ఇస్తోంది. కాబట్టి సెన్సెస్ ని కంట్రోల్ చేసుకో అని పదే పదే భగవంతుడు చెప్పటం విన్నా. వీళ్ళేమనుకుంటారు? ఆ సెన్సెస్ ని మనం తృప్తిపరచటమే మన యొక్క మనం చేయవలసిన పని అనుకుంటారు. ఆ సెన్సెస్ ని ఎప్పటికీ తృప్తిపరచలేం, ఎందుకంటే వాటికి అన్లిమిటెడ్ గా అవి కోరికలు పుట్టిస్తూనే ఉంటాయి. సో వాళ్ళు ఆ ఉద్దేశంతో ఉంటూ లెక్కలేనన్న ఆందోళనతో మరి వాటిని, ఆ సెన్సెస్ ని తృప్తిపరచాలంటే ఎవరి వల్ల సాధ్యం? దాంతో ఆందోళనలు, రకరకాల వేలాది కోరికల వలయంలో, ఆ కామక్రోధాలలో నిమగ్నమైపోయి ఉంటారు. ఇక ఇంద్రియ సంతృప్తి కోసం చట్టవిరుద్ధ మార్గాల్లో కూడా డబ్బు సంపాదించడానికి ప్రయత్నం చేయొచ్చు అని చెప్తున్నారు ఇక్కడ. మరి ఆ రోజుల్లో, ఇదివరకు రోజుల్లో, పురాణాల కాలంలో, భాగవతంలో మరి హిరణ్యకశ్యపుడు సొంత కొడుకుని అయిన ప్రహ్లాదుణ్ణి ఎన్నో హింసలు పెట్టడం, మరి కంసుడు సొంత సోదరి చెల్లెల్ని చంపాలని చూడటం, మరి రావణాసుడు వచ్చి మరి పరాయి స్త్రీని తీసుకువెళ్ళడం, ఇవన్నీ కూడా ఎగ్జాంపుల్స్ గా కొన్ని అసురీ గుణాలుగా చూపిస్తున్నారు. అయితే ఈ రోజుల్లో మనం ఎన్నో చూస్తున్నాం నిత్య జీవితంలో. ఆత్మ సంభావితా స్తబ్ధా ధనమానమదాన్వితా యజంతే నామయజ్ఞస్తే దంభేన విధిపూర్వకం. సో ఆత్మ సంభావన స్తబ్ధ అంటే దీని మధ్యలో ఇది మిస్ అయ్యాము, ఇంకా కొన్ని శ్లోకాలు చూద్దాం. సో ఇలా నష్టాత్ములైపోయి వాళ్ళు అన్ని ఉగ్రకర్మల్లో పాల్గొంటారు అన్నది చూసాం కదా. నెక్స్ట్ శ్లోక ఏమిటో చూద్దాము. కామమాశ్రిత్య దుష్పూరం దంభమానమదాన్వితాః మోహాద్ గృహీత్వా సద్గ్రాహాన్ ప్రవంతే శుచివ్రతాః. సో వీళ్ళు ఊహింపశక్యం కానటువంటి కామాన్ని ఆశ్రయించి గర్వము మరియు మిథ్యాహంకారాలతో కూడిన వాళ్లే, భ్రాంతి నొందినటువంటి అసురీ స్వభావులు అశాశ్వతమైన వాని ఎడ ఆకర్షితులై సదా అపవిత్రులవుతూ ఉంటారు. కాబట్టి పూరింపశక్యం కాని కామాన్ని ఆశ్రయిస్తున్నారు వాళ్ళు. అంటే ఇక ఈ కోరిక ఎలాంటిదంటే, ఇక మరి
తీరదు. కోరిక అనే దానికి అంతు లేదు. తీర్చుకోలేనంత కోరికతో వాళ్ళు ఈ అలాంటి కోరికనే ఆశ్రయించి దాని మీదే ఉంది వాళ్ళకి. ఎన్ని కోరికలు తీర్చుకుంటున్నా ఇంకా ఇంకా కోరికలు ఉన్నాయి. మైండ్ దాని మీదే ఉంది, దాన్నే ఆశ్రయిస్తున్నారు. ఆశ్రయించడం అంటే వేరే ఏముంది? ఎంతసేపు దాని వైపే వెళ్ళడం. మరి దాని వెనకాల పడి వెళ్ళటాన్ని ఆశ్రయించటం అంటే, ఆశ్రయం అంటే ఏంటి? మనం ఎక్కడికి వెళ్తామో అదే ఆశ్రయం. ఈ కోరికలు వెంట వెళ్తుంటే కోరికల్ని ఆశ్రయిస్తున్నామని అర్థం. దాంతో గర్వము మరియు మిథ్యాహంకారాలు కూడా కూడిన వారయ్యి భ్రాంతిని పొంది ఇటువంటి అసుర స్వభావాలు అశాశ్వతమైన వాటి పట్ల ఆకర్షితులవుతూ అపవిత్రులవుతున్నారు. సో కోరికుంటే తప్పే ఉంది అని మనకు అనిపించవచ్చు. కోరికుంటే తప్పే ఉంది అంటే ఆ కోరికలు మితంగా ఉండాలి, అవసరమైనంత వరకు ఉండాలి. మితిలేని కోరికలతో వచ్చేది ఏమిటి అంటే ఆందోళన, కోపము, జలసి, ఈర్ష్య ఇవన్నీ డెవలప్ అవుతాయి. అది వాళ్ళకుంది, మనకు లేదు. అవతల వాళ్ళ మీద మన కోపం, అవతల వాళ్ళ మీద జలసి, ఇంకెవరు డబ్బులు ఇవ్వలేదని వాళ్ళ మీద కోపం, అన్ని రకాల చెడు ఆలోచనలు, అరిషడ్ వర్గాలు, కామ, క్రోధ, లోభ, మోహ, మద, మాత్సర్యాలు ఇవన్నిటికీ కారణం కోరికే. ముందు అందుకే కామము అని వస్తుంది. కాబట్టి ఈ కోరికతో, అహంకారంతో ఈ భ్రాంతి పొంది వాళ్ళు, అంటే భ్రాంతి అంటే ఏమిటంటే మైండ్ అంతా మాయ కప్పేసి మంచి చెడు విచక్షణ తెలియని స్థితి అన్నమాట. ఆ భ్రాంతిలో ఉంటూ ఈ అసురి స్వభావాలు. కాబట్టి అసురి స్వభావం అంటే రాక్షసులు అంటే ఏదో భయంకరంగా ఆ రోజుల్లో ఇదేది హిరణ్యకశిపుల్లాగా ఇలా ఉండేవారు అనుకోక్కర్లా మనం. ఈ గుణాలు ముఖ్యం రూపం కంటే అన్నది మనకి ఇక్కడ తెలియవలసిన విషయం. సో ఈ అసురి స్వభావం అంటున్నారు. అందుకే ఆ స్వభావం ఉన్నప్పుడు ఈ కామాన్ని ఆశ్రయించి గర్వము, మిథ్యాహంకారం ఇవన్నీ ఉంటూ ఈ భ్రాంతిలో ఉన్నప్పుడు ఈ అసురి స్వభావంతో అశాశ్వతమైన వాటిని పట్ల ఆకర్షితులు అవుతున్నారు. ఇదంతా మరి అశాశ్వతమే. ఈ కోరికలంటే ఈ కోరికలు ఎందుకు పనికొస్తాయి? ఈ లైఫ్ లో సరే కొంత ఉండాలి, తినటానికి ఉండాలి, ఉండటానికి ఉండాలి, కానీ మితం లేకుండా ఇంకా పెద్ద ఇల్లు, ఇంకా లక్షలు ఏదో ఒక తప్పు పని చేసైనా సంపాదిద్దాము అనేటటువంటి ఈ సెల్ఫ్ సెంటర్డ్నెస్, సెల్ఫిష్నెస్ వీటితో ఉన్నప్పుడు ఇంకా మరి ఇవన్నీ మరి అశాశ్వతాలు కాక మరి మనకి ఏది శాశ్వతం? ఫైనల్ గా మనతో వచ్చేది ఏది లేదు. కాబట్టి ఇలా ఈ భౌతిక ప్రపంచానికి సంబంధించిన వాటితోనే లైఫ్ అంతా కూడా ఇలా అశాశ్వతమైన వాటి పట్ల ఆకర్షితులు అవుతూ అపవిత్రులు అవుతున్నారు. అపవిత్రులు ఎందుకు అవుతాము? మనం కోరికలు తీర్చుకుంటే అని డౌట్ వస్తే, ఈ చెడు ఆలోచనలు, ఆశకు మితం లేనప్పుడు, కోరికకు మితం లేనప్పుడు, దురాశ ప్రబలినప్పుడు మనకు వచ్చేది ఏమిటి? అశాంతి, మరి కోపాలు, తాపాలు, జలసీలు, ఈర్ష్యలు, అసూయలు ఇవన్నీ కూడా తద్వారా మనకు డెవలప్ అయి ఈ గుణాలతో మరి ఎవరైనా కూడా అపవిత్రులు అవ్వవలసిందే. ఓకే, హరే కృష్ణ. ఇది చదివే వాళ్ళు ఎవరైనా ఉంటే ఒకసారి హ్యాండ్ రైజ్ చేయండి. ఇది చదువుదాము. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. మాతాజీ వీళ్ళు ముగ్గురు హ్యాండ్ రేజ్ చేశారు. సో మీరు నెక్స్ట్ చదువుతారా మాతాజీ? అలాగే మాతాజీ. హ్యాండ్ రేజ్ చేయలేకపోయారు అనుకుంటా. తర్వాత చదువుదురు కానీ మాతాజీ. హరే కృష్ణ మాతాజీ. మహాలక్ష్మి మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. చదవండి మాతాజీ. ఎక్కడి నుంచి మాతాజీ? అది కొంచెం స్క్రీన్ కరెక్ట్ గా పెట్టాము అన్నది కనిపిస్తుందా? భాష్యం కనిపిస్తుందా మాతాజీ? భాష్యం కనిపిస్తుంది. ఓకే మాతాజీ, చదవండి. అసుర స్వభావము గల వారి మనస్తత్వము ఇచ్చట వర్ణింపబడుచున్నది. వారి కామవాంఛకు తృప్తి అన్నది ఉండదు. తృప్తి ఎరుగని విషయభోగాను భవ కోరికలను వారు సదా వృద్ధి చేసుకొంచుంది. అశాశ్వతములైన వాటిని అంగీకరించుటచే కలుగు దుఃఖముల యందు పూర్తిగా మునిగి ఉన్నను మాయ కారణముగా వారు అట్టి కార్యములందే నిమగ్నులై ఉంది. జ్ఞానరహితులైన అట్టి వారు తాము తప్పు మార్గమున చనుచున్నామని ఎరుగలేరు. అశాశ్వత విషయములను అంగీకరించుచు అట్టి అసుర స్వభావులు తమకు తామే ఒక దేవుడిని మరియు మంత్రములను సృష్టించుకొని జపకీర్తనాదులను గావించు. తత్ఫలితముగా వారు మైథున భోగము మరియు ధనము కూడబెట్టుటాయనడి విషయముల
ఎడ మిగుల ఆకర్షితులవుతుంది. అశుచి వ్రతాహ అను పదమును ఈ సందర్భమున అతి ముఖ్యమైనది. అనగా అసుర స్వభావులు మగువ, మదిర, జూదము, మాంసభక్షణములకు సంపూర్ణముగా ఆకర్షితులై ఉండు. అవే వారి అశుచి అయిన అలవాటు. గర్వము మరియు మిథ్యాహంకారములచే ప్రభావితులై అట్టివారు వేదములచే ఆమోదయోగ్యములు కాని కొన్ని ధర్మ నియమములను సృష్టించుకొందురు. అట్టివారు వాస్తవమునకు ప్రపంచమునందు అత్యంత అధములైనను జనులు వారికి కృత్రిమముగా విద్యా గౌరవమును కల్పించు. అసుర స్వభావులైనట్టి వారు నరకమునకు దిగజారుచున్నను తమను తాము పురోభివృద్ధి నొందిన వారుగా భావించు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు మాతాజీ. కింద కూడా చదవాలా మాతాజీ? అవసరం లేదు మాతాజీ, ఈ భాష్యం ఇంతటితో అయిపోయింది. అది నెక్స్ట్ శ్లోక. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. సో అది అసుర స్వభావం గురించి చెప్తూ, సో అంటే వాళ్ళు అశుచి వ్రత అన్నారు అంటే శుభ్రం లేకపోవటం, అంటే మానసిక శుభ్రం కూడా లేకపోవటం, వాళ్ళు ఈ చెడు అలవాట్ల పట్ల ఆకర్షితులవుతారు అని చెప్పేసి ఇక్కడ చెప్తున్నారు. నెక్స్ట్ శ్లోకాలు చింతామ పరిమేయాం చ ప్రళయాంతాముపాశ్రితాః కామోపభోగ పరమా ఏతావదితి నిశ్చితాః ఆశాపాశశతైర్బద్ధ కామక్రోధ పరాయణాః ఈహంతే కామభోగార్థం అన్యాయేనార్థ సంచయాన్. ఇది 11-12 శ్లోకాలు. సో భయం అంటే చింత మరియు దుఃఖము, అపరిమితమైనటువంటి మరి ఈ కోరికలతో మరణం వరకు కూడా ఆశ్రయించి ఇంద్రియ తృప్తియే జీవితానికి గమ్యం అనుకుంటూ ఈ విధంగా వాళ్ళు విశ్వసిస్తారు. ఈ విధంగా జీవితాంతం వరకు వారు దుఃఖము అపరిమితంగా ఉంటూ ఉంటుంది. మరంటే జీవితాంతం వరకు కోరికల వలయాల్లో చిక్కుకుపోయి, కోరికల వలయాల్లో చిక్కుంటే ఎప్పుడైనా మరి అది మనకి ఆందోళన, ఎంతో కొంత దుఃఖ కారణం. కొన్ని తక్కువ దుఃఖం ఉంటుంది, కొంచెం ఎక్కువ దుఃఖం ఉంటుంది, బట్ బేసిక్లీ అన్నిటికీ దుఃఖమే. ఎందుకంటే తాత్కాలికంగా తీరిన రోజున ఆనందిస్తాం, వెంటనే మళ్ళీ ఏదో ఒక కోరిక వస్తుంది. సో ఈ కోరిక వల్ల కంప్లీట్ ఆనందం అనేది ఏనాటికి కూడా ఉండదు. ఆందోళన, దుఃఖము ఉంటూనే ఉంటాయి. వేలాది ఆశాపాశాలతో మరి బద్ధులైపోయి కామక్రోధాలలో నిమగ్నులై ఇంద్రియ భోగం కోసం వాళ్ళు అధర్మ మార్గంలో కూడా ధనాన్ని గడిస్తారు అని చెప్పి ఇక్కడ చెప్తున్నారనమాట. సో ఈ ఇంద్రియ తృప్తే మనుషులకు ముఖ్యం అనుకుంటూ వాళ్ళు జీవితం చివరి వరకు కూడా ఈ దుఃఖంతో అపరిమితంగా కోరికలతో ఉంటూ ఈ వేలాది కోరికలకు బద్ధులైపోయి కామక్రోధంలో నిమగ్నులైపోతూ ఇంద్రియ భోగం కోసం ఏదో ఒక మార్గం, అధర్మ మార్గంలో కూడా ధనాన్ని ఆర్జిస్తూ ఉంటారు అని భగవంతుడే చెప్తున్నారు. ఆ కామక్రోధాలకు మనం గనక నిమగ్నం అయిపోయామంటే ఆ ఇంద్రియాలను ఎవరి తరం కూడా కాదు వాటిని సంతృప్తి పరచడం. ఈ క్షణంలో సంతృప్తి పడ్డాం అనుకుంటాం, కానీ మళ్ళీ ఇంకేదో కోరిక వస్తుంది. దాంతో ఇంద్రియాలు మళ్ళీ మన కోరికలు, ప్రలోభాలు చూపిస్తూనే ఉంటాయి. వాటిని తృప్తిపరచడం అనేది అసాధ్యం. ఈ వాటికి బద్ధులం అయ్యాము అంటే ఇక అధర్మ మార్గంలో కూడా మనం ధనం సంపాదించవలసిన అవసరం వస్తుంది అని చెప్పి ఇక్కడ భగవంతుడు కూడా చెప్తున్నారనమాట. అందుకే ఇంద్రియాలను కంట్రోల్ చేయటం ఇంపార్టెంట్ అన్న విషయం మనకు ఎన్నోసార్లు చెప్పడం జరిగింది. హరే కృష్ణ. శశికళ మాతాజీ హరే కృష్ణ. చదవండి మాతాజీ, ఇది చదువుతారా మాతాజీ? హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. భాష్యం బై జై శ్రీల ప్రభుపాదుల వారికి జై. అసుర స్వభావులు ఇంద్రియ భోగమునే జీవిత లక్ష్యంగా అంగీకరించరు. ఆ భావననే వారు మరణం వరకు కొనసాగించరు. మరణం పిదప వేరొక జన్మం ఉన్నదని గాని, కర్మానుసారం జీవుడు వివిధ దేహములను పొందవలసి వచ్చునని గాని వారు విశ్వసింపరు. వారి జీవన ప్రణాళికలు ఎన్నెన్నో పూర్తి కావు. ఒక ప్రణాళిక పిదప వేరొక ప్రణాళికలను తయారు చేయొచ్చు పోయేడి వారి ప్రణాళికలు ఎన్నెన్నో పూర్తి కావు. కాబట్టి అట్టి అసుర స్వభావం కలిగిన మనుజుని అనుభవం నాకు
గలదు. మృత్యుశయ్యపై నున్న అతడు తన ప్రణాళికలు ఇంకనూ పూర్తి కాలేదనియు, తత్కారణంగా తన ఆయువును కనీసం 4 ఏళ్లు పొడిగింపమనియు వైద్యుని ప్రార్థించను. వైద్యుడు జీవితమును క్షణకాలమును కూడా పొడిగించలేకుండా రైజ్ హ్యాండ్ చేసి తీసుకోవాలి, లేకపోతే పైకి జరిపినాము. ఓకే మాతాజీ, కనిపిస్తుందా మాతాజీ? ఇప్పుడు కనిపిస్తుంది మాతాజీ. చదవండి. క్షణకాలమును కూడా పొడిగించలేడని అట్టి మూర్ఖులు ఎరుగజాలరు. మరణ యొక్క పిలుపు రాగానే మనుజుని కోరికలను పట్టించుకుంట జరగదు. మనుజుని ఆయు విషయమున నియమిత సమయము కంటే ఒక్క క్షణము సైతము ప్రకృతి నియమములు అంగీకరింపవు. హరే కృష్ణ మాతాజీ. ఇక్కడ హరే ఒకసారి కృష్ణ stop మాతాజీ. చేద్దాం. హరే కృష్ణ, ధన్యవాదాలు మాతాజీ. ధన్యవాదాలు మాతాజీ. సో అది ఇక్కడ భాష్యంలో మళ్ళీ వివరిస్తున్నారు ఏమని, అసుర స్వభావం మరి ఇంద్రియ భోగమే ఇక వాళ్ళకి జీవిత లక్ష్యం, వేరేది లేదు. ఈ రకంగా ఇవాళ కాదు రేపు కాదు మరణం వరకు కూడా ఇదే భావంతో వాళ్ళు లైఫ్ అంతా కూడా జీవితం అంతా ఈ రకంగానే కొనసాగిస్తారు. అంతేగాని మరణం తర్వాత ఇంకొక జన్మ ఉన్నదని గాని కర్మానుసారం మనకు దేహం వస్తుందని గాని వాళ్ళు నమ్మరు. ఈ జీవన ప్రణాళిక వాళ్లకు ఎప్పటికీ కూడా, ప్రణాళిక అంటే ఏమిటి మరి, ప్రతి వాళ్ళకి లైఫ్ గమ్యం ఏమిటి, మనకి భగవంతుడిని చేరాలి అనేది మనం ఈ జన్మలో చేరుకోగలిగిన లేకపోయినా కనీసం ఆ గమ్యం అయినా మనం పెట్టుకోవాలి. కాబట్టి వీళ్ళకి అటువంటి గమ్యం కూడా లేదు, ఆ ప్లానే లేదు. కాబట్టి వాళ్ళకి ఏనాడు కూడా ఆ గమ్యం అనేది వాళ్లకు మరి ప్లానే లేనప్పుడు ఇంకా గమ్యం ఏం చేస్తాం అనే మాటని ఇక్కడ మనకు గుర్తు చేస్తున్నారు. కాబట్టి అసురీ స్వభావం ఉన్నప్పుడు మరి మనుషుల కలిగిన మనుషుని అనుభవం ఎలా ఉంటుంది అంటే మరి అలా ఉంటుంది. మృత్యుశైలో ఉన్నప్పుడు కూడా వాళ్ళు ఇంకా ఏదో పూర్తి చేయలేదు, ఆ పని అవ్వలేదు, ఈ పని అవ్వలేదు అని అనుకుంటూ తత్కారణంగా ఆయువుని కొంచెం పొడిగించి, దేవుడా నేను ఇంకా అది చేస్తాను, ఇంకా వీళ్ళకి ఆ ఇల్లు కట్టించాలి, వాళ్ళకి ఈ పని చెయ్యాలి, ఇంకా నేను ఇంత సంపాదించాలనుకున్నాను, ఇంతే సంపాదించాను, ఈ కోరిక తీర్చుకోవాలనుకున్నాను, అది తీరలేదు, ఇలాగే మనం ఆలోచిస్తూ ఇంకా డాక్టర్స్ ని వాళ్ళని ప్రే చేస్తూ ఉంటాం, కాస్త ఎలాగోలా మందులేసి నా ఇంకా ఆయుష్ని పెంచమని. అలాగే వైద్యుడు అనేవాడు కాదు పొడిగించేది, భగవంతుడు మనకన్నీ ఫైనల్ గా భగవంత్ నిర్ణయం మీద ఆధారపడి ఉన్నదని కూడా వాళ్ళు మనసులో తెలుసుకోలేరు అనేది చెప్తున్నారు. మరణం అంటే పిలుపు వచ్చినప్పుడు ఇంకా మనం కోరికలు ఇవన్నీ కూడా పక్కన పెట్టాల్సిన అవసరం ఉన్నది. ఆ ఆయువు విషయమున నియమిత సమయం కంటే ఒక్క క్షణం కూడా ఈ ప్రకృతి నియమాలు అంగీకరించవు. మనకి ఎంతసేపు ఎంత ఆయువు ఉంటే మరి అంతే, దానికి మించి ఒక్క క్షణం కూడా మనకు రాదు అనే అండర్స్టాండింగ్ వాళ్ళకి లేదు అనేది చెప్తున్నారు. హరే కృష్ణ. శ్రీదేవి మాతాజీ, హరే కృష్ణ మాతాజీ, నెక్స్ట్ పారాగ్రాఫ్ చదువుతారా? హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. శ్రీకృష్ణ భగవానుని యందు గాని హృదయస్థ పరమాత్ముని యందు కాని శ్రద్ధ లేనటువంటి అసుర స్వభావుడు కేవలం ఇంద్రియ ప్రీతి కొరకు అన్ని రకములైన పాప కార్యముల నొనర్చును. హృదయమునందే సాక్షి అయిన వాడు నిలిచి ఉన్నాడని అతడు ఎరుగజాలడు. సాక్షి అయిన పరమాత్ముడు జీవాత్మ కర్మలను వీక్షించునని యుండును. ఉపనిషత్తుల యందు తెలుపబడినట్లు వృక్షముపై కల 2 పక్షులలో ఒకటి దుఃఖములనేది వృక్ష ఫలములను అనుభవించుకుండా వేరొకటి సాక్షిగా ఉన్నది. కానీ అసుర స్వభావుడు వేద జ్ఞానమును గాని శ్రద్ధ గాని లేనందున పర్యవసానమును లెక్క చేయక ఇంద్రియ భోగము కొరకై దేనినైనను స్వేచ్ఛగా వనరించుచుండును. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. సో ఇక్కడ కృష్ణ భగవానుడు మరి ఈ అసురీ స్వభావాలు ఇంద్రియ ప్రీతి కోసం అన్ని రకాల పాపకార్యాలు కూడా అంటే తప్పు మార్గాల్లో కూడా మరి ధనం సంపాదిస్తారని స్వయంగా భగవంతుడు చెప్తున్నారు. కాబట్టి ఈ హృదయంలోనే సాక్షి మన ఆత్మ భగవత్ అంశ అని మొదట్లోనే మనం చెప్పుకున్నాం. సో మనలోనే పరమాత్మ కూడా ఉన్నారు అన్న విషయాన్ని వాళ్ళు అర్థం చేసుకోలేరు. సాక్షి అయిన పరమాత్ముడు మరి ఈ జీవాత్మ అంటే మరి మనం ఈ భౌతిక ప్రపంచపు
మాయలో పడిపోయి, మాయ అంటే సత్వరజస్తమో గుణాలు అని చెప్పుకున్నాం. ఆ సత్వరజస్తమో గుణాలు లక్షణాలు అవి ఒక్కొక్కళ్ళం ఒక్కొక్క రకం లక్షణాలు అలవాటు చేసుకుంటాం. కొంతమంది ఎక్కువ సత్వగుణం, కొందరు ఎక్కువ రజోగుణం, కొందరు ఎక్కువ తమో గుణం, మరి ఆ తర్వాత హెచ్చు తగ్గులు ఉంటూ ఉంటాయి చాలా వరకు. కొంతమంది పూర్తిగా ఏదో ఒక గుణంలో కూడా ఉండవచ్చు. సో ఇలా ఈ గుణాలను, ఈ స్వభావాన్ని మనం అలవర్చుకుంటున్నాం. ఈ మాయ, ఈ జగత్తులో ఉన్న మాయ. సో ఒక 2 పక్షులు ఉన్నాయి అని మనందరం ఇది వినే ఉంటారు. చెట్టు మీద ఒకటేమో తింటోంది పళ్ళు, ఇంకొకటి చూస్తూ ఉన్నది అని. సో తినేదాన్ని ఏంటంటే ఈ బాహ్య ప్రపంచపు వ్యామోహంలో, మాయలో పడిపోయిన మనందరికి, మన బాహ్య ప్రవృత్తికి చిహ్నం అన్నమాట తినే పక్షి. ఇకపోతే చూస్తూ ఉండేది ఆత్మతత్వానికి చిహ్నము, మరి మనలో ఉన్న పరమాత్మ తత్వానికి అని చెప్పి మనం ఆ 2 పక్షులకు మీనింగ్స్ చెప్తూ ఉంటారు. అది అన్ని సాక్షిభూతం, అన్ని చూస్తూ ఉంటుంది అని కూడా మనం చెప్పుకుంటాం. కాబట్టి అది ఆత్మ పరమాత్మ తత్వానికి 2వ పక్షి సూచన అన్నది. సో ఇక్కడికి 12 శ్లోకాస్ ఈ రోజు ఫినిష్ చేశాము. రేపు 13th నుంచి మిగిలిన సగం ఫినిష్ చేద్దాం. హరే కృష్ణ. క్షమించాలి, ఈరోజు క్లాస్ కొద్దిగా లేట్ అయింది. మరి క్వశ్చన్స్ ఏమైనా ఉంటే చూద్దాము, లేదంటే రేపు క్లాస్ లో కంటిన్యూ చేయొచ్చు. హరే కృష్ణ. క్వశ్చన్స్ ఏం లేకపోతే క్లాస్ క్లోజ్ చేద్దాము. హరే కృష్ణ భక్తులందరికీ. సో ఈ రోజు క్లాస్ ఇంతటితో ఎండ్ చేద్దాం. క్వశ్చన్స్ ఏమీ కనిపించట్లేదు. సో హరే కృష్ణ. శశికళ మాతాజీ, మీరు క్వశ్చన్ ఉందా? ఇందాక హ్యాండ్ రేస్ చేశారు, అదేనా మాతాజీ? అదే మాతాజీ. ఓకే. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు మాతాజీ. రేపు హరే కృష్ణ మాతాజీ, రేపు క్లాస్ లో మిగిలింది కంటిన్యూ చేయొచ్చు. హరే కృష్ణ.